بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، وأصلي وأسلم على أشرف الخلق أجمعين، نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ތި އެންމެ އަޚުންނާ އުޚްތުންނާ މިއަދު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ވަރަށް ޢިބްރަތްތެރި ވާހަކައަކާގެން. އަދި މި ވާހަކައިގަ ވަނީ ޒުވާނެއް. މި ޒުވާނާ މައްސަލައަކާގެން މިދަނީ ޢިލްމުވެރިއެއްގެ އަރިހަށް. ޢިލްމުވެރިޔާ ގާތު މި ޒުވާނާ ބުނަނީ، ޢިލްމުވެރިޔާއޭ، އަހަންނަށް ފާފަތަކަށް އަރައިގަނެވެނީއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތައްތަކަށް އެއްވެސް ޖެހިލުމަކާ ނުލާ އަހަންނަށް އަރައިގަނެވެނީއޭ. އަހަރެންގެ ނަފްސު އަހަންނަށް މިކަންތައްތަކަށް ހިތްވަރު ދެނީއޭ. އަހަރެން މިކަންތައްތަކުން ދުރުވާން ބޭނުމޭ، އިޞްލާޙުވާން ބޭނުމޭ. އަހަންނަށް ނަޞޭޙަތެއް ދޭށޭ. އެހިނދު ޢިލްމުވެރިޔާ ބުނަނީ، މައްސަލައެއް ނެތޭ، އަހަރެން ކަލެޔަށް ހަތަރު ނަޞޭޙަތެއް ދޭނަމޭ. ފާފަޔަކަށް އަރައިގަންނަން ޝައިޠާނާ ނުވަތަ ތިބާގެ ހަވާ ނަފްސު ތިބާއަށް ހިތްވަރުދޭ ކޮންމެ ހިނދެއްގަ މި ހަތަރު ނަޞޭޙަތުގެ މަތިން ހަނދާން ބަހައްޓާށޭ. ފުރަތަމަ ކަމަކަށް ޢިލްމުވެރިޔާ ބުނަނީ، ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުމަށްފަހު ނުވަތަ ފާފަޔަކަށް އަރައިގަތުމަށްފަހު، އެކަލާނގެ ދެއްވި ރިޒުޤުން ކައިގެން ނުވާނެ. އަދި އެކަލާނގެ ދެއްވި ފެނުން ފެންބޮއެގެން ވެސް ނުވާނެ. އެހިނދު ޒުވާނާ ބުނަނީ، ޢިލްމުވެރިޔާއޭ، ތިހެން ވާނީ ކިހިނަކުންހޭ؟ ﷲ ވަނީ އެކަލާނގެ އަޅުންނަށް ކާތަކެއްޗާ ބޯތަކެތި ދެއްވާފައޭ. އެއްޗިއްސާ ނުލާ އަހަރެމެން ދިރިއުޅޭނީ ކިހިނަކުންހޭ؟ އެހިނދު ޢިލްމުވެރިޔާ ބުނަނީ، ތިބާ ލަދެއް ނުގަނޭ ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ރިޒުޤުން ކައިގެން ބޮއެގެން އެކަލާނގެ ނިޢުމަތްތަކުގެ ބޭނުންކޮށްގެން އޭގެ ބަދަލުގަ އެކަލާނގެ ޙަރާމް ކުރެއްވި ކަންތައްތަކަށް އަރައިގަންނަން ތިބާ ލަދެއް ނުގަނޭހޭ؟ އެހިނދު ޒުވާނާއަކަށް ބުނާނެ އެއްޗެއް ނޭނގުނު. ދެންވެސް ޢިލްމުވެރިޔާ ބުނި، ޒުވާނާއޭ، ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަމަކަށް އަރައިގަންނަން ބޭނުންވާ ކަމުގައި ވަނީނަމަ، އެކަލާނގެ މިލްކުގަ ނުވާ ތަނެއްގަ، އެކަލާނގެ މިލްކިއްޔާތުގެ ތެރޭގަ ނުހިމެނޭ ތަނެއްގަ ތިބާ އެކަން ކުރާށޭ. އެހިނދު ޒުވާނާ ބުނަނީ، ކިހިނެއް ހެއްޔޭ އެހެން ވާނީ؟ އުޑުތަކާ ބިމާ އެ ދެމެދުގައިވާ ހުރިހާ ތަނެއް މިލްކުވެގެން ވަނީ ﷲ އަށޭ. އަހަރެން ކިހިނެއް ހެއްޔޭ އެކަލާނގެ ނިސްބަތް ނުވާ، އެކަލާނގެ މިލްކިއްޔާތުގަ ނުވާ ތަނެއްގަ އެކަލާނގެ އުރެދޭނީ؟ އެހިނދު ޢިލްމުވެރިޔާ ބުނަނީ، ތިބާ ލަދެއް ނުގަނޭހޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިލްކެއްގަ، އިނގިރޭސި ބަހުން ބުނާ ކަމުގަ ވަނީނަމަ އެކަލާނގެ ޕްރޮޕަޓީއެއްގަ އެކަލާނގެއަށް އުރެދެން ތިބާ ލަދެއް ނުގަނޭ ހެއްޔޭ؟ އެކަލާނގެ ތިބާއަށް ދެއްވި ގެދޮރު، ގެދޮރާ ނުލާ އުޅޭ ކިތައް މީހުންތޯ މި ދުނިޔޭގަ އުޅެނީ؟ މަގުމަތިވެފަ. އެކަލާނގެ ވަނީ ތިބާއަށް ގެޔެއް ދެއްވާފަ. އޭގެ ބަދަލުގަ އެކަލާނގެ ދެއްވި ގޭގަ އެ ނިޢުމަތުގަ ބޭނުން ކުރަމުން އެކި ގަޑިގަޑީގަ އެ ގޭގަ ތެރޭ ހުރެ އަހަރުމެން މިދަނީ އެކަލާނގެއަށް އުރެދެމުން، ޙަރާމް ކުރެއްވި ކަންތައްތަކަށް އަރައިގަންނަމުން. ސުބްޙާނަﷲ. ދެން ތިންވަނަ ކަމަކަށް ޢިލްމުވެރިޔާ ބުނަނީ، ޒުވާނާއޭ، ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދޭ ކަމުގައި ވަނީނަމަ، އެކަލާނގެ ނުފެންނަ ތަނެއްގަ އެކަލާނގެ އުރެދޭށޭ. އެހިނދު ޒުވާނާ ބުނަނީ، ޢިލްމުވެރިޔާއޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުރިހާ ތަނެއް، ހުރިހާ ކަމެއް އެންމެ މޮޅަށް ބައްލަވާވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެ ނުފެނި އަހަރެން ކީއް ހެއްޔޭ ކުރާނީ؟ އެހިނދު ޢިލްމުވެރިޔާ ބުނަނީ، ޒުވާނާއޭ، ތިބާގެ ލަދު ކޮބާ ހެއްޔޭ؟ ތިބާ ހައްދަވާ، ތިބާ ޚަލްޤު ކުރައްވާ. ޒުވާނާއޭ، ތިބާގެ ލަދު ކޮބާހޭ؟ ތިބާ ހަމަ ލަދު ނުގަންނަނީހޭ؟ ތިބާ ޚަލްޤު ކުރައްވާ، މިއަދާ ހަމަޔަށް ތިބާގެ ކަންތައްތައް އެންމެ މޮޅަށް ތަދްރީބު ކުރެއްވި ރަސްކަލާނގެ ބައްލަވާ ވޮޑިގެންވާކަން ތިބާ ދެނެ ހުރެ، އެކަލާނގެ ތިބާ އެ ފާފައިން އަރައިގަންނަތަން ބައްލަވާ ވޮޑިގެންވާކަން ތިބާޔަށް އެނގޭ ޙާލު، އެކަލާނގެއަށް އުރެދެން ތިބާ ހަމަ ލަދު ނުގަންނަނީ ހެއްޔޭ؟ އެކަލާނގެ ތިބާ އެ ނުބައިކަން ކުރާތަން އެކަލާނގެއަށް ފެންނާނެކަން ތިބާޔަށް އެނގޭ ޙާލު، ތިބާ އެ ފާފައިން އަރައިގަންނަން ތިމާ ހަމަ އެއްގޮތަކަށްވެސް ލަދު ނުގަންނަނީހޭ؟ އެހިނދު ޒުވާނާ ދޫ ބަންދުވި. ބުނާނެ ހަމަ އެކައްޗެއްވެސް ނޭނގުނު. ދެން ހަތަރުވަނަ ކަމަކަށް ޢިލްމުވެރިޔާ ބުނަނީ، ޒުވާނާއޭ، ތިބާ މަރުވާނެ. އެ ފާފައިގެ މަތީގަ ތިބާ ދެމިހުރި ޙާލުގަ ތިބާ މަރުވެއްޖެ ކަމުގައި ވަނީނަމަ، އޭގެ ޢަޛާބު ތިބާއަށް ލިބޭނެކަން ތިބާ ހަނދާން ބަހައްޓާށޭ. އަދި ތިބާގެ ފުރާނަ ހިއްޕެވުމަށް މަލަކަލް މައުތުގެފާނު ވަޑައިގަންނަވާ ހިނދު، މަލަކުލް މައުތުގެފާނު އަރިހުން ދަންނަވާށޭ، ތިމަންނަ ނުދާނަމޭ. ތިމަންނަގެ ފުރާނައެއް ނުނެގޭނެ. ތިމަންނަ މަރެއް ނުވާނެ މިއަދު. އެހިނދު ޒުވާނާ ބުނަނީ، ޝޭހޭ، ޢިލްމުވެރިޔާއޭ، ކިހިނަކުން ހެއްޔޭ ތިހެން ވާނީ؟ މަލަކުލް މައުތުގެފާނަކީ މީސްތަކުންގެ އަރިހުން ހުއްދައަކަށް އެދިވަޑައިގަންނަވާ ބޭކަލެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅާ އެކީގަ އެމީހާގެ ފުރާނަ ވަކިވެގެން ދާނެ. އެހިނދު ޢިލްމުވެރިޔާ ބުނަނީ، ލައްބައޭ، ކަންތައްތައް އޮތީ ތިހެންނޭ. އެހެންވީމާ، ތިބާ ކިހިނަކުން ހެއްޔޭ ﷲ އަށް އުރެދޭނީ؟ ﷲ އަށް އުރެދިގެން ތިބާ ސަލާމަތްވުމުގެ އެއްވެސް ޗާންސެއް އެބައޮތް ހެއްޔޭ؟ އެއްވެސް ފުރުޞަތެއް އެބައޮތް ހެއްޔޭ؟ ވީމާ ފާފަޔަކަށް އަރައިގަތުމަށް ޝައިޠާނާ ނުވަތަ ހަވާ ނަފްސު ގޮވާލާ ކޮންމެ ހިނދެއްގަ މި ހަތަރު ނަޞޭޙަތުގެ އަލީގަ ނަމަވެސް އެ ފާފައިން ދުރުވުމަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންނަށް ޞިރާޠަލް މުސްތަޤީމްގެ ހެޔޮ މަގަށް ހިދާޔަތް ދައްކަވާށި. آمين يا رب العالمين. اللهم صل وسلم على نبينا محمد صلى الله عليه وسلم.